హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మీకోసం టాప్ క్వాలిటీ హెవీ సైజ్ డబల్ బోన్ ల్యాబ్ పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఈ పప్పీస్ అనేవి మేల్ అండ్ ఫిమేల్ అవైలబుల్ ఉన్నవి. పప్పీస్ యొక్క ఏజ్ అనేది 35 days. అంతేకాకుండా ఈ పప్పీస్ అనేవి చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఈ పప్పీస్ అనేవి ఎంసీ పెట్స్ నుండి తీసుకురావడం జరిగింది. ఇక పప్పీస్ ఉన్న లొకేషన్ అనేది హైదరాబాద్. ట్రాన్స్పోర్టేషన్ ఏపీ మరియు తెలంగాణ ఈ 2 స్టేట్స్కి ప్రొవైడ్ చేస్తారు. ఆ ట్రాన్స్పోర్టేషన్కి ఎక్స్ట్రా ఛార్జ్ అవుతుంది. ఇక పప్పీస్ యొక్క ప్రైజ్ అనేది మేల్ పప్పీస్ అనేవి 9.5K అనగా 9,500. ఫీమేల్ పప్పీస్ అనేవి 7K అనగా 7,000. చాలా తక్కువ ప్రైస్కే, రీజనబుల్ ప్రైస్కే ఈ పప్పీస్ అనేవి అమ్మకానికి అయితే ఉన్నవి. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. డైరెక్ట్గా ఓనర్కి కాల్ చేయండి. పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితేనే పప్పీస్ని తీసుకోండి. థ్యాంక్ యూ. బై బై.